নমস্কার, গুড আফটারনুন। আপনারা দেখতে শুরু করেছেন পশ্চিমবাংলা এবং সীমাঞ্চলের ফাস্টেস্ট গ্রোয়িং অ্যান্ড মোস্ট লাভেবল ডিজিটাল প্ল্যাটফর্ম নিউজ টুডে ইন্ডিয়া। ঠিক জুম্মার দিন ছিল, আর সময় দুপুর 12টা। হঠাৎ করেই জুম্মাতে যাওয়া লোকজন দেখলেন দাউ দাউ করে আগুন জ্বলছে। আর সে ঘটনা ঘটেছিল এই মুহূর্তে আমরা যেখানে দাঁড়িয়ে আছি, আমার সহপ্রতি রাজ এবং আমি চিফ রিপোর্টার জব্বার আলী। সেটি হচ্ছে গাইশাল 2 নম্বর গ্রাম পঞ্চায়েতের রামপুর গ্রাম। মানুষ জুম্মার নামাজ ছেড়ে দিয়ে ব্যস্ত হয়ে গেল আগুন নেভাতে। অবশেষে স্থানীয় জনগণ এবং দমকলের ইঞ্জিনের সহযোগিতায় আগুন প্রায় 1 ঘন্টা 1.5 ঘন্টা পর নিয়ন্ত্রণে আসে। কিন্তু সেই আগুনের লেলিহান শিখায় সর্বশান্ত হয়ে গেল 7টি পরিবার। সরকারি হিসেব অনুযায়ী ক্ষয়ক্ষতির পরিমাণ প্রায় 11-12 লক্ষ টাকা। কিচ্ছুটি বের করতে পারেনি তারা। তাই আমরা আহ্বান জানিয়েছিলাম সেই প্রতিবেদনের পরেই জননেতা থেকে শুরু করে জনপ্রতিনিধি এবং সামাজিক সংগঠন যাতে এই অসহায় এবং নিঃস্ব পরিবারগুলোর পাশে দাঁড়ায়। আমরা এখান থেকেই প্রতিবেদন দেখিয়েছিলাম। ইসলামপুর ব্লক তৃণমূল কংগ্রেসের পক্ষ থেকে তাদের সাহায্যের হাত বাড়িয়ে দেওয়া হয়েছিল। আর আজকে আপনারা দেখতে পাচ্ছেন এই মুহূর্তে এই অঞ্চলের যিনি জেলা পরিষদ সদস্য এবং সেই সঙ্গে এই অঞ্চলের তৃণমূল নেতা, সকলের কাছে পরিচিত জাভেদ আক্তার, তিনি কিন্তু এখানকার জনপ্রতিনিধি, উপপ্রধান, তাদেরকে নিয়ে সেই সমস্ত দুস্থ, নিপীড়িত এবং সর্বস্ব হারানো পরিবারদের পারে দাঁড়ানোর চেষ্টা করেছেন। আপনাদের জানিয়ে দেওয়ার চেষ্টা করব এমনভাবেই সর্বশান্ত হয়েছেন তারা যে তার রিকনস্ট্রাকশন বা বলা চলে পুনর্নির্মাণ সেই সমস্ত ঘরের এখনও করা সম্ভব হয়ে ওঠেনি। আপনাদের জানানোর চেষ্টা করব এখনও আতঙ্কের ছাপ সেই সমস্ত পরিবারের মধ্যে। উদ্বিগ্ন তারা। এভাবেই রোজা রমজানের দিনে অনেকে হয়তো ইফতারির যে সামানটুকু সেটুকুও তারা বাঁচাতে পারেননি। স্বাভাবিকভাবেই তাদের পাশে দাঁড়ানোর দায়িত্ব এবং কর্তব্য যারা পালন করছেন তাদেরকে আপনাদের সামনে তুলে ধরা আমাদের একটা নৈতিক দায়িত্ব। কারণ এভাবেই শতফুল বিকশিত হোক এবং এভাবেই সেই সমস্ত সর্বস্ব হারানো আগুনে ক্ষতিগ্রস্ত পরিবারদের পাশে দাঁড়াক আম জনতা থেকে সাধারণ মানুষ, জনপ্রতিনিধি এবং অন্যান্যরা। এই মুহূর্তে এক্সক্লুসিভ যে চিত্র আপনাদের দেখানোর চেষ্টা করব, তৃণমূল নেতা এবং এই এলাকার জনপ্রিয় নেতা জাভেদ আক্তার, তিনি কিন্তু সেই রমজানের দিনে তাদেরকে বস্ত্র থেকে শুরু করে মুড়ি, ইফতারির সামগ্রী এবং তার পাশাপাশি খাদ্য সামগ্রী, চাল, সেগুলো কিন্তু বিতরণ করছেন। এক্সক্লুসিভ সেই চিত্র আপনাদের দেখানোর চেষ্টা করছি। কি প্রতিক্রিয়া এখানকার জনপ্রতিনিধিদের, কি প্রতিক্রিয়া এখানকার জেলা পরিষদ সদস্য প্রতিনিধি জাভেদ আক্তারের, আমরা শুনবো। জুড়ে থাকুন নিউজ টুডে ইন্ডিয়াতে। আপনারা দেখতে পাচ্ছেন এই মুহূর্তে প্রত্যেকটি পরিবার যারা সর্বস্ব সেই আগুনের লেলিহান শিখা বা গ্রাসে হারিয়েছিলেন, তাদেরকে কিন্তু নিজের হাতে সেই সমস্ত সামগ্রীগুলো, বলা চলে ত্রাণ সামগ্রী বললে ভুল হবে না, সেগুলো তুলে দেওয়ার চেষ্টা করছেন। যদিও ব্লক প্রশাসন থেকে শুরু করে যারা ক্ষমতাসীন দলে রয়েছেন তারা প্রত্যেকেই আশ্বাস দিয়েছেন পরিবারগুলোর পাশে সরকারিভাবে যতটা দাঁড়ানো সম্ভব সেটা দাঁড়ানো হবে। এই মুহূর্তে দেখতে পাচ্ছেন একদম একান্তই ব্যক্তিগত উদ্যোগে সেই সমস্ত সর্বস্ব হারানো পরিবারদের পাশে দাঁড়িয়েছেন তৃণমূল নেতা জাভেদ আক্তার, জেলা পরিষদ সদস্য প্রতিনিধি। আমরা তার প্রতিক্রিয়া নেব, কিন্তু আপনাদের জানানোর চেষ্টা করি। আমি রাজকে বলবো একটু সেই জায়গাগুলো দেখানোর জন্য। আপনারা দেখতে পাচ্ছেন বেশ কিছু বাড়ি, হয়তো সেদিন মানুষের প্রচেষ্টা না থাকলে এই বাড়িগুলোর পাশে যে পাকা বাড়িগুলো আছে, সেই পাকা বাড়ি না থাকলে হয়তো সব কিছু পুড়ে ছাড়খাড় হয়ে যেত। আপনাদের জানিয়ে দিই, বরাত জ্বরে কাছাকাছি বেশ কয়েকটি বাড়ি সেগুলো কিন্তু বেঁচে গিয়েছে, কিন্তু পাকা বাড়ি যেগুলো ছিল আপনারা দেখতে পাচ্ছেন যে পাকা বাড়িগুলোতে বেশ কয়েকটি বাড়িতে এই মুহূর্তে শাটারিং হয়েছিল, সেই শাটারিংয়ের কাঠ পর্যন্ত পুড়ে গিয়েছে। একটি পর্যন্ত গাছালি এই এখানে যেগুলো ছিল সেগুলো হচ্ছে আগুনের উত্তাপে একটিও বেঁচে নেই, সবগুলো পুড়ে গেছে। আমরা এক্সক্লুসিভ সেই চিত্র দেখানোর চেষ্টা করছি এবং ত্রাণ সামগ্রী বন্টনের পর সাধারণ মানুষের উদ্দেশ্যে কি বার্তা দিচ্ছেন সাধারণ মানুষকে তারা আমরা অবশ্যই জানানোর চেষ্টা করব। জুড়ে থাকুন নিউজ টুডে ইন্ডিয়াতে। এই মুহূর্তে দেখতে পাচ্ছেন ফারুক মেম্বার থেকে শুরু করে এখানকার উপপ্রধান
যিনি হচ্ছেন প্রতিনিধি রয়েছেন, তিনি রয়েছেন, সেখানে রয়েছেন এখানকার তৃণমূলের কর্মীরা। তারা প্রত্যেকেই হচ্ছে সেই ত্রাণ সামগ্রী তুলে দেওয়ার চেষ্টা করছেন। আগামী দিনে এই পরিবারগুলোর পাশে কিভাবে তারা দাঁড়াতে চান আমরা কথা বলবো। এই মুহূর্তে জাভেদ আক্তার আমাদের সঙ্গে সরাসরি রয়েছেন। भाईजान, जो सरकार में रहते हैं, जो पॉलिटिकल पार्टी, जिम्मेदारी बहुत ज़्यादा बढ़ जाता है। ब्लॉक के तरफ से आया था 2 ही दिन कबल, पहला रमज़ान के दिन, और इस दर्दनाक भयानक हादसा आपसे भी मतलब देखा नहीं गया। आप उसी दिन आए थे, हम लोगों के पास ब्यूरो है, जैसा आश्वासन दिए थे कि परिवार के पास आप खड़े उतरेंगे, उसी हिसाब से आज आप त्राण सामग्री रिलीफ दिए। कुछ क्या कहना चाहेंगे, क्या कहना है आपका? हम लोग तो कोलकाता की मीटिंग में ही थे, लेकिन जब ये वाक़या हुआ उसके बाद जैसे कोलकाता से आए फिर हम लोग यहाँ की हाजिर दिए। सबसे बड़ी बात है कि देखिए ये नेचुरल डिजास्टर है, लेकिन कुछ हम लोगों को भी अपना इसमें ध्यान रखना पड़ेगा, क्योंकि अभी सूखा का दिन आ गया है। अभी पछिया हवा, ये हवा चलती है तो आग को उसमें शोला लगता है। तो सबों को ये चाहिए कि अपने अपने घरों में थोड़ा सा सतर्क रहें, लापरवाही न बरतें। अब हालात हो गया है तो उसको तो निभाना पड़ेगा, समझे या नहीं। तो जहाँ तक जो भी होता है, एक ज़िला परिषद की हैसियत से मेरा इलाका पड़ता है कि एक घर के हम मेंबर हैं, तो जिम्मेदारी के तहत सबों का जो नुकसान जितना भी हुआ है वो तो पूरा नहीं कोई कर सकता है, लेकिन जहाँ तक होता है हम लोग पास में खड़े होने का हम लोग अपना वादा जो है निभाने की कोशिश करते हैं। हमारे प्रधान, उप प्रधान, एहसान बाबू, इन लोग सभी को मिलकर प्रतिनिधि, हमारे मेंबर्स यहाँ के जितने भी हैं, वो सारे लोग अपने अपने स्तर से, अपने अपने वो तो मतलब समझिए कि लेवल पर सारे लोग जो है, तो जो लोग इसमें नुकसान का सामना करना पड़ रहा है उन सबों के पास, वो पीड़ित परिवार के पास हम लोग सबको खड़े हैं। उधर ब्लॉक प्रेसिडेंट भी आते हैं, डिस्ट्रिक्ट प्रेसिडेंट भी आते हैं, उसके जो भी खबर सुन रहे हैं वो लोग भी आ रहे हैं। और उसी लिहाज से इस घर की जो पूर्ति है, रमज़ान का एक महीना है, इस रमज़ान में रोज़े का दिन और उसके ऊपर ये कुदरती एक आफत, ये बहुत बड़ा दर्दनाक है। तो ऐसे दर्दनाक मौके पर हम सभी एक वचनबद्ध हैं कि हर परिवार के साथ हम लोग रहें। अब रहा सवाल कि ज़िंदगी कटेगी, लेकिन घर जो उजड़ गया इसके लिए जो तो गवर्नमेंट के पास हर तरफ से कोशिश की जा रही है। चूँकि ये ममता सरकार हैं और ममता सरकार हमेशा ऐसे पीड़ित लोगों के पास पहले खड़े होने का वादा करती हैं और हर जगह वो इस तरह का सहारा देती हैं। मैं पूरा आशावादी हूँ, उम्मीद में हूँ और यकीन भी है कि आज नहीं तो कल जितने लोगों का भी घर उजड़ा है तो गवर्नमेंट के तरफ से यहाँ पे जो तो उस घर का बंदोबस्त किया जाएगा। उसके लिए हम सभी कोई प्रधान लेवल से, ज़िला परिषद लेवल से, ब्लॉक लेवल से सभी कोई लगे हुए हैं। वीडियो मैडम का मैं थैंक्स देता हूँ कि उन्होंने वैसे साथ ही साथ आकर बहुत ही इनिशिएटिव, एक्टिव रोल प्ले किया था। हम तो थे नहीं, लेकिन फ़ोन से ही कॉन्टैक्ट हुआ था, बोले कि नहीं मैं अभी जा रही हूँ जावेद साहब। वो आए यहाँ पर, फिर प्रधान, उप प्रधान सभी को एकदम साथ ही साथ। अब फ्राइडे का दिन था, लोग नमाज़ पढ़ने के लिए भी जुड़े हुए थे और सारे गाँव वाले इकट्ठा होकर, पास में कुछ हमारे हिंदू परिवार भी हैं, वो सारे लोग दौड़कर अपने घर बाड़ी को छोड़कर इन लोगों को बचाने की कोशिश की है। यही संस्कृति है हमारे देश की, हमारी इस माटी की, कि हम लोग एक दूसरे के, हिंदू हो या मुस्लिम हो, यहाँ जात पात नहीं देखते हैं। जो मुसीबत में है उसके पास सब कोई भाई बनकर, कोई सहारा बनकर खड़े होने का एक वचन लेते हैं। यही हम लोग का संविधान है। यही सुंदरता को बचा कर रखने के लिए दीदी भी सबों को डायरेक्शन देती है, हमारी माननीय मुख्यमंत्री, और हम लोग भी उनके डायरेक्शन पर चलकर अपने आप को जो संतुष्टि फील करते हैं। जी, घर उजाड़ हो गया। एक सवाल पूछेंगे आपसे कि आप लोग भी जद्दोजहद किया कि सेंट्रल गवर्नमेंट आप लोग को वंचित किया है प्रधानमंत्री आवास योजना से, लेकिन मुख्यमंत्री ममता बनर्जी जो कि आपके दल के सुप्रीमो हैं, उन्होंने वादा किया कि बंगाल में कोई ऐसा घर नहीं रहेगा जो कच्चा रहेगा, और इसलिए बांग्ला आवास योजना नाम दे करके तकरीबन 1.5-2 लाख का घर सबको दे रहे हैं। तो ये घर तो उजागर हो गया, इसको ये बर्बाद हो गया। इसके बारे में कोई स्कीम्स वगैरह आप लोग वीडियो या जिला परिषद लेवल में सोच रहे हैं? नहीं, बिल्कुल आपको ये बात सही बात बताया आपने कि जिस तरह से सेंट्रल गवर्नमेंट हमारी स्टेट का जितना भी जीएसटी टैक्स वगैरह है
जो पौना है हमारे देश का, लाखों लाखों करोड़ रुपए का, वो तक नहीं दे रहा है। ये तो माननीय मुख्यमंत्री ममता दीदी हैं, जो किस तरह से वो पश्चिम बंगाल को मेंटेन कर रही हैं। हर सर्विस होल्डर भी वो अपना तनख्वाह पा रहा है, वेतन पा रहा है। हर किसान को जो है तो अपना बीज मिल रहा है, जो जो चीज़ देने का वादा की है वो पूरा करती हैं। तो हर सेक्शन में, एजुकेशन सेक्शन में देखिए, स्वास्थ्य दफ्तर में देखिए, हर तरफ से वो देती हैं। कन्याश्री को लीजिए, रूपोश्री में लीजिए, लक्ष्मी भंडार को लीजिए, वो सबकी ज़रूरत को पूरी करती हैं वो। लेकिन दुर्भाग्य है कि सेंट्रल गवर्नमेंट वो दिन ब दिन ममता दीदी की सरकार को गिराना चाहती है, लेकिन पश्चिम बंगाल के लोग ममता दीदी की सरकार को हमेशा बचा कर रखना चाहती है, क्योंकि ये एक ऐसी चिंताधारा लेके चलती हैं जो घर घर में ये बेनिफिट देना चाहती हैं, घर घर का एक सहारा बन के रहना चाहती हैं, जो देश में, पूरे देश में हमारा एक मिसाल बन के कायम है, एक एग्जाम्पल है, एक एग्जाम्पल एसेट है ममता बनर्जी। रहा सवाल घर की बात, घर जो हमारे सेंट्रल गवर्नमेंट पहले माइनॉरिटी की तरफ से दिया जा रहा था, वो लोगों ने ऐड देना छोड़ दिया ताकि ममता बनर्जी यहाँ पर कमज़ोर पड़ जाएं, पश्चिम बंगाल के लोग जो है तो गुमराह हो जाएं, उनका साथ छोड़ दें। लेकिन पश्चिम बंगाल के सारे लोगों को आपके माध्यम से मैं धन्यवाद देता हूँ कि उन लोगों ने ममता दीदी का साथ देकर ये साबित किया है कि ममता दीदी, आप हम लोगों को देख रही हैं, पश्चिम बंगाल का एक एक घर के लोग वो आपके साथ खड़ा है। ये वजह है कि जो दीदी ने वादा किया था घर देने का, बंगला आवास, वो बंगला आवास कहाँ कहाँ से मेंटेन करके वो अपनी स्टेट से जनरेट कर रही हैं फंड, और यहीं से वो जो है तो घर घर पहुँचा रही हैं, जो नीड है उनको घर घर दे रही हैं। अब ये जो लोग डिज़ास्टर हो गया, नेचुरल डिज़ास्टर, इसको भी फिलअप करने के लिए ममता दीदी ही है जो चिंता लेके चलती हैं। और मैं आशावादी हूं कि हम लोग सभी को जुड़े हुए हैं, हम लोगों का जो भी अपील वहां तक पहुंची है, हमारे लोगों का जो दर्द वहां तक पहुंचा है ममता दीदी तक, आशा करते हैं कि बहुत जल्द हमें ममता दीदी की तरफ से इनको भी घर मिलेगा। ठीक, बहुत बहुत शुक्रिया। बात करेंगे इस इलाके के, कह सकते हैं उप प्रधान, प्रतिनिधि और मेंबर भी यहाँ मौजूद हैं, उन लोगों का क्या कहना। देख रहे हैं कि जिस दिन हादसा हुआ उस दिन से लेकर के आज तक लगे हुए हैं कि छोटा मोटा सपोर्ट क्यों ना हो वो दिया जाए। रोज़े रमज़ान का दिन है, इफ्तार का भी एक सामान नहीं बचा था, लेकिन माशाल्लाह बहुत अच्छी बात है कि राहत सामग्री पहुंच रहे हैं लोगों के ज़रिए, आप लोगों के ज़रिए। जावेद भाई भी आए थे, क्या कहना चाहेंगे लोगों को, क्या अपील करना चाहेंगे? देखिए, ये तो नेचुरल डिजास्टर है, हाँ, इसकी जितने भी हम लोग हेल्प करें ऊपर लेवल से लेके नीचे लेवल तक फिर भी कम है बेशक, हाँ, लेकिन जहाँ तक हो सका है ब्लॉक प्रेसिडेंट से लेके डिस्ट्रिक्ट प्रेसिडेंट, हाँ, जिला परिषद, हाँ, बाकी हम लोग पंचायत बॉडी, उसी दिन से हम लोग लगे हुए हैं और जहाँ तक हो रहा है, हाँ, हम लोग उनको हेल्प करने की कोशिश कर रहे हैं। ठीक, फारूक भाई क्या कहेंगे? इस तरह का हादसा तो ये फागुन के महीना में ज़्यादा होते रहता है, पछिया होता है, तो लोगों को थोड़ा सावधानी बरतना भी जरूरी है, क्योंकि नेचुरल डिजास्टर में आग ऐसा एक डिजास्टर है जिसके लिए कह सकते हैं लोगों को तहस नहस हो जाना पड़ता है, बर्बाद हो जाते हैं लोग। এটা তো আমাদের গ্রামের পক্ষে খুব মর্মান্তিক ঘটনা, খুব দুঃখজনক ঘটনা, হঠাৎ এটা ঘটে গেছে। আর এখানকার মা ও বোনেদের আমরা বলতে চাই যে আমাদের মা বোনেদের যে এই যে চৈত্র বা বৈশাখ মাস, এই মাসগুলোতে ফাল্গুন চৈত্র বৈশাখ মাস, এগুলোতে সব মা বোনেদের সতর্ক থাকতে হবে, যাতে আমরা রান্নার বান্নার কাজ মানে ছোট বাচ্চাদের উপরে ছেড়ে না দিই, এবং আমরা মারা যতগুলো বড় মারা আছে তারা যেন সাবধানভাবে আগুনকে ব্যবহার করে, এবং গ্যাসও যদি ব্যবহার করে গ্যাসের জন্য একটা সতর্কতা থাকে, ওদের জন্য একটা ভালো যেন ব্যবস্থা রেখে, এই বলে মাদের যেন আগুন মানে রান্না করার আগেই ওটা বড় মাদের আগে এটা করে নিতে হবে, সাবধান করতে হবে, এটাই বলবো। আর যাতে আমাদের ভবিষ্যতে এরকম দুর্ঘটনা থেকে বাঁচতে পারি তার জন্য সতর্ক থাকতে পারবো। আর এবং সব সময় আমাদের গ্রাম পঞ্চায়েতের যে সদস্যগণ আছেন সবাই এবং এই দরিদ্র পরিবারের সঙ্গে আমরা আছি এবং থাকবো, যতদূর পারি আমরা সহযোগিতা করে যাব। ঠিক, অনেক ধন্যবাদ, অনেক ধন্যবাদ। আমরা কথা বলবো, আরেকজন এখানে প্রতিনিধি রয়েছেন, বলছি যে আপনারা সহযোগিতার হাত বাড়িয়ে দিয়েছেন পঞ্চায়েত লেভেলে, আপনারা কি এগুলো ব্লক লেভেল বা জেলা লেভেলে পাঠিয়েছেন এগুলো? হ্যাঁ, এটা আমরা এটা লিখিতভাবে পাঠিয়েছি, ভিডিও ম্যামের সঙ্গে কথা হয়েছে, যতটুকু হয় সম্ভব আমাদের এখান পঞ্চায়েত থেকে সহযোগিতা করছি, বিডিও অফিস থেকেও করেছে, সবাইকে আমরা অনেক অনেক ধন্যবাদ। কি বলবেন, আপনারা এই বিষয়টাকে জানিয়েছেন পঞ্চায়েত লেভেলে পর্যন্ত বা ব্লক লেভেলে পর্যন্ত? ম্যাডাম তো নিরই এসেছিলেন এখানে। हम यही कहेंगे, मतलब घर तो जल गया, सब बर्बाद हो गया, सब आ रहा है यहाँ पे, मेंबर भी आ रहा है, प्रधान भी आ रहा है, उसके बाद जिला परिषद भी आया अभी जावेद भाई,
सब हमारा मदद कर रहा है। हम यही कहेंगे ममता दीदी से, तो हमारा घर तो जल गया तो हमें घर दे, इसलिए मतलब घर बर्बाद हो गया सारा। आप भी क्या पीड़ित परिवार से हैं? हाँ, हमारा क्या नाम है? मसीबुल रहमान है। आपका भी घर जला है? हाँ, हमारा भी घर जला है। 3 घर जला है, एक मेरा बाप का है, एक मम्मी का है, एक मेरा है। ठीक। तो हम यही चाहेंगे तो मदद करे, जावेद भाई सब घर घर आ रहा है तो मदद कर रहा है। यही कहेंगे। ঠিক ঠিক আপনাদের প্রত্যেককে জানানোর চেষ্টা করব একটা কথা আছে, সেটি হচ্ছে দ্য ফায়ার ইজ এ গুড সার্ভেন্ট বাট এ ব্যাড মাস্টার। অর্থাৎ আগুন আপনার যতক্ষণ নিয়ন্ত্রণে আছে সেটি খুব ভালো চাকর হিসাবে আপনার কাজ করবে, কিন্তু সেটি নিয়ন্ত্রণের বাইরে চলে গেলেই আপনার অনবধান বা অসাবধানতা বা অসচেতনতায় তা আপনার প্রভু বা মাস্টার হয়ে আপনাকে ছারখার করে দিতে পারে, আপনাকে পদদলিত করতে পারে। আমরা এই এক সপ্তাহের মধ্যেই বিহার এবং বাংলা মিলিয়ে 3টি আগুনের ঘটনা আপনাদের জানিয়েছি। গোটা পশ্চিমবাংলায় এই ফাল্গুন চৈত্র এবং বৈশাখ মাসে তীব্র দাবদাহর কারণে প্রচুর পরিমাণে অগ্নিকাণ্ডের ঘটনা ঘটে। তাই যারা এই প্রতিবেদন দেখলেন তাদের কাছে আমাদের বিনম্র করজোড় নিবেদন, অবশ্যই আগুন ব্যবহার করুন, সেটি নিয়ন্ত্রিতভাবে। বড়রা যারা আছেন তারা সাবধানে থাকুন। ছোট বাচ্চাদের কাছে আগুন যাতে খেলার বিষয় না হয়ে ওঠে সেদিকেও নজর রাখুন। বিশেষ করে গ্রামাঞ্চলের ক্ষেত্রে এই সতর্কবার্তা আমরা জনস্বার্থে আপনাদের কাছে পৌঁছে দেওয়ার চেষ্টা করলাম। প্রতিবেদনটি এতক্ষণ লাইভে দেখার জন্য অনেক ধন্যবাদ। আমরাও চাই শতফুল বিকশিত হোক, মানুষ মানুষের জন্য এ বার্তা সত্য হোক। সহপ্রতিনিধি রাজের সঙ্গে আমি জব্বার আলী আপাতত বিদায় নিচ্ছি। তবে দেখা হচ্ছে অন্য কোনো প্রতিবেদন নিয়ে। পশ্চিমবাংলা এবং সীমাঞ্চলের ফাস্টেস্ট গ্রোয়িং অ্যান্ড মোস্ট লাভেবল ডিজিটাল প্ল্যাটফর্ম নিউজ টুডে ইন্ডিয়া।